লাইন শাকারতুম লা আযিদান্নাকুম। কুনু মানষে যুদি আল্লার শুকরিয়া আদায় করে, তে আল্লায় কয়, "আমি বাড়াই দেই।" ওয়ালাইন কাফারতুম ইন্না আযাবি লাশাদীদ। আর আল্লার ফয়সালা অইলো, যুদি শুকুর আদায় কেউ করে না, কুফরি করে, তে আমি তার দরকার যত নমুনার নিয়ামত আছিল, ইতা তো দিতামউ নায়, বরং শাস্তি আরো দ্বিগুণ বাড়াই দিমু। পড়ুক আস্তাগফিরুল্লাহ। আল্লার গেছে আছে, আল্লার গেছে আছে নিয়ামত, শুকরিয়া আদায় করলে বাড়াইন, আর যুদি শুকরিয়া আদায় করইন না, কুফরি করইন, নাফরমানি করইন, তে আল্লায় তানে শাস্তিও বাড়াইয়া দেইন। আমরার দেশো ইলা শান্তি সিস্টেমর ব্যবস্থা আছে। কেউ চুরি করবায় না, চুরি করলে পিটা অইবো, ডাকাতি করবায় না, ইপটিজিং করবায় না, এরপরে এই নাই সেই নাই, শাস্তি আছে। কিন্তু যেরা নমাজ পড়ইন, একদিন পুরস্কার দিছইন নি কেউরে? মাতইন না, মাতইন না। বুলে, "রে, তুমরা হকল দেখি আর নমাজো উমাজো যাও, তুমরার লাগি সুন্দর বউ দেওয়া অইবো, যত যুবক আছো, সুন্দর বউ দেওয়া অইবো। এরপরে ধরো অন্তত পক্ষে 20,000 টেকার একটা চাকরি দেওয়া অইবো। এরপরে শান্তিতে চলাফিরা করার লাগি তুমার তানোর সিদ্ধান্ত অইলো একটা মোটরসাইকেল দেওয়া অইবো, আর একটা ঘর বানাইয়া দেওয়া অইবো।" যেগিয়ে পড়ে না, ইগু এমনে উবাইত অইয়া গিয়া কিতা অইতো বুলে, নিয়ামতর শুকরিয়া বাড়াই দেওয়া। বুলে, তে আর বাদ দেও, হিবায় ছাড়ি দেই, ঘরও পাইমু, সুন্দরী বউও পাইমু, মোটরসাইকেল একটা পাইমু, তে হিবায় ইতা মানে ওটা দেও আল্লাহ, আল্লাহ ডাকো। আমার আল্লার গেছে দয়া ভয় আছে, যুদি কুনু মানষে নিয়ামত আদায় করইন, তে খালি বাড়াইন, আর যুদি কেউ দুষ করইন, ত্রুটি করইন, গুনার কাম করইন, তে আরো বাড়াইন। তে গতিকে আমরার দেশো খালি শাস্তির ব্যবস্থা আছে, এরপরে ধরউক্কা বালা কামর কুনু পুরস্কার নাই। আমার আছে নি, আছে নি কুনটা? যেইন নমাজ পড়ইন পুরস্কার দেইন নি কেউ, রোজা রাখইন পুরস্কার দেইন নি? জি, হজো যাইন পুরস্কার কে দিলা? জকাত দেরা পুরস্কার দিলা নি কেউ? বালা কাম কররা, বালা এক বিচার করছইন পুরস্কার দেইন নি? না, ইতা তার তেমন নাই, কিন্তু হিবায় দেওয়া অয়। এরলাগি আমার আল্লাহ পাক পরওয়ারদিগারে আলমে ফরমাইন, "ও বন্দা বান্দি অকল, দুনিয়াত তুমিতাইন বড় গুনাগার, গুনা করছো। তুমিতাইন গুনাগার, গুনা করতে করতে তুমার তানোর জীবন ধ্বংস অইযার বিধায় তুমিতাইন যুদি আল্লার বন্দার বান্দি অইবার অইয়া থাকি থাকে, তে পয়লা গিয়া তুমরা ইসলামর ভিতরে ঢুকো।" পড়ুক্কা সুবহানাল্লাহ। ইয়া আইয়ুহাল্লাযিনা আমানু। পয়লা ইমানদার অকলরে আল্লায় ডাকি কইন, যেরা ইমান আনছো, ইমান কেরা আনছইন, কি জাত ইমান? লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ যেইন পড়িলাইছইন, আল্লার উপরে আর নবীর উপরে খাস মহব্বত আছে, মায়া আছে, মানিয়া চলরা তারার হুকুম আহকাম, এরা অইলা গি ধরউক্কা ইমানদার। আল্লায় ইমানদাররে ডাকিয়া কইন, "আমানুদখুলু ফিস সিলমি কাফফা", ইসলামর ভিতরে তুমিতাইন পরিপূর্ণভাবে ঢুকি যাও। আমরা তো ফান্দা জাল দি মাছ মারইন দেখছইন, কে জানে কিতা, হ্যাঁ? জি, লাম্বা করি ফাতাইয়া তৈরা আছে। আর ফান্দা অগু লাগাইল অমুড়ে হমুড়ে, ও ভাই, মাছ আইবো আর খল্লা হারাইয়া লেঙ্গুর দি খালি বাড়িয়ায়। আমার আল্লায় কইন, ফান্দা জালর লাখান খল্লা, লা ইলাহা ইল্লাল্লাহ কইয়া ইমান আনছো, আর খল্লা হারাইলায় আর লেঙ্গুর দি বাড়িয়াইলায়, ইলা পুরা হামাইছো না তুমিতাইন। উদখুলু ফিস সিলমি কাফফা, দ্বীন ইসলামর ভিতরে পুরাপুরি ঢুকো, পড়ুক্কা সুবহানাল্লাহ। পুরাপুরি কিলা ঢুকাই? পয়লা ইমান আনতে গেলে তো পয়লা ইমান আনিলাইছি এক আল্লার উপরে। ইমান আনার বাদে শরীয়তর হুকুম অইলো কিতা? নামাজ আদায় করতা। পড়ুক্কা সুবহানাল্লাহ। শরীয়তর হুকুম অইলো নামাজ আদায় করতা। তে শরীয়তর হুকুম যুদি নামাজ অয়, তে যে ব্যক্তির নামাজ নাই, তার ইসলাম আছে নি? বাবা, না, ইয়ো রে, ভিতরে আও, ও নাই, আও রে বাবা, না। আচ্ছা, দেখছো নি, ইতা নাই। আগে মানষে লেখাপড়া কম করতা, কিন্তু নমাজি, আল্লাওয়ালা, আল্লাওয়ালি আছলা, এরার ইমান মজবুত আছে। আর এখন কইলেউ জিগাইবা, কিয়ত পড়রা? বুলে BA, MA, master degree দিয়া পড়রা, কিন্তু শিক্ষিত ইবায় আর গরু তনে আরো বাদ। আছইন না ইতা? গরু ছাগল তনে আরো নিকৃষ্ট অইযার গি, তার চরিত্র নষ্ট অইযার গি, আল্লাহ ওয়াহিদ তনে। গুছা কররা নি আমার মাতে? খেয়াল করি, আমার মাতিও আখতা ওলা মাতিমু, গুছা গুছা করইন না, যুদি তে কই দে দুখান কথা দরকারি। মানুষ আগে কম শিক্ষিত আছলা, আল্লার ডর বেশি আছিল। আর এখন বেশি শিক্ষিত অইয়া জানোয়ারর চেয়েও আরো বেশি খুন, ডাকাতি, ছিনতাই, লুটতরাজ, একবারে সংসদ ভবন পর্যন্ত হনো চেয়ার দি বাড়াবাড়ি অইলে আপনে কিতা করবা? হাছা নায় নি? তে আর গাউরিতায় দৌড়িতারা। হাছা নি? তে গতিকে অউ এর লাগি আল্লায় কইন, আগে পয়লা তুমিতাইন মানুষ অও, দ্বীন ইসলামর ভিতরে হামাও, পড়ুক্কা সুবহানাল্লাহ। তে দ্বীন ইসলামর ভিতরে পয়লা হামাইতো শরীয়তর হুকুম আল্লারে ডরাইয়া, চাচার কান্দাত ভাতিজা, ভাইর কান্দাত ভাই, গাউর কান্দাত আরো একজন, কান্দে কান্দে মিলাইয়া তুমরা জমাতে শরিক অও। وقوموا لله قانتين। আমি আল্লার দরবারো উবাইবায় আদবর সহিত, একজনর কান্দে আরকজন কান মিলাইয়া যে সময় উবাইবায়, বৃষ্টির ঝড়ি যেলা পড়ে, ইলা তুমার তানর মাথার উপরে আল্লার রহমতর ঝড়ি নাজিল অইতে থাকবো। ورحمتي وسعت كل شيء। আল্লার রহমতর ঝড়ি এর উপরে বৃষ্টির ঝড়ির লাখান পড়ে। জমাতে সে নমাজ শেষ করিয়া ঘর তনে বারইতে বারইতে পাও তনে লইয়া মাথা পর্যন্ত জীবনর গুনা খাতা নমাজিরে আল্লায় মাফ করি দেয়। إن الله يغفر الذنوب جميعا। পাও তনে মাথা পর্যন্ত জীবনর গুনা খাতা তান মাফ অইযায়। আমি বুঝাইতাম পারছি নি সাব? তে যেইন নমাজি অইলা ইসলামর ভিতরে লায় লায় ঢুকলা। এখন নমাজি তো হক জাত আছইন নি সাব? একটায় বাজারো গিয়া নমাজ পড়ইন, তারার বাপর মুত বাড়িত গিয়া পড়ে। ইতা আছইন নি সাব? খালি বাজারো। বাজারো গেলে ইনো আপনার ওতে ওটা কিতা আছে, পেশাব করবার কিতা? টিস্যু, টিস্যু নাই, এখন দিলাইছইন আপনার ইয়ে হকল দে, মাটির ডেলা। একটায় ফাটাইয়া তুলে, খালি যদি অয় পেশাবর অনল ব্যবহার করে। যেগিয়ে 12 বছর 13 যুগে আখতা গেছে, হকলর লগে আই মারিতাম বা মাগরিবর অক্ত। অতটা লইব। ইনো ইবা পেশাবর রাস্তার মুখ কটা? অতটা লইতো। আসলে অতটা লইয়া বুলে আটের আর খাওয়াইয়া দেখাইলার। বুলে কিতা? বুলে ও আইজ যাইয়া পড়ের অউ। আল্লার মেহেরবানি, আর আল্লার মেহেরবানি পড়িতো নায়। বাজারো গিয়া একটায় খালি নমাজ পড়ইন, ইতা কি জাত মুসল্লি? আটকি মুসল্লি। আটো গি পড়ে। আরক জাত মুসল্লি আছইন, ইতা টাটকি মুসল্লি। টাটকি মুসল্লি কিতা? ধরউক্কা, ফুড়ির বাড়ি গেছইন চাইরটা হান্দেশ লইয়া, আর না অইলে গেছইন ধরউক্কা ইফতারি লইয়া, রোজা মাইয়া দিন। তে রোজা মাইয়া দিন অখন আপনে গেছইন, না গেলে তো ফুড়িয়ে তো হকল জাতর খানি, আমার বাবা আইবা রে বউ, আইজকু বিরিন বাতি আর জুস জতা দিয়া, আর নাইলে হান্দেশ লইয়া আইবা, ইফতারি লইয়া আইবা। ফুড়িয়ে ডাট করি বিয়াই বিয়াইনে রান্ধি থইছইন। এখন তো মাগরিবর নমাজ না পড়লে ওটায় কিতা অইবো? মাগরিবর নমাজ পড়ি না, ই বাড়ির বেটিন বেটাইন হকল নমাজি। এখন ই বাড়ির ধরউক্কা বুড়িয়ে নমাজ না পড়লে ফুয়ার বউইন্তরেও ধরউক্কা সুযোগ দেয় না। নাতিন অসা হকলরে খালি নমাজর তাকিদ করইন, বুড়া বুড়ি যেরা আছইন বিয়াই বিয়াই। কয় রে, ইনো তো এখন মাগরিব না পড়লে অইতো না। এক গিয়া উবাইছে আর মাগরিবর অক্ত। ইফতার থুড়া পানি খাইয়া, খেজুর একটা খাইয়া আর আরম্ভ করছে। আল্লাহু আকবার, আল্লাহু আকবার, হাইয়া আলাল ফালাহ, হাইয়া আলাল ফালাহ। আশহাদু আন্না মুহাম্মাদার রাসূলুল্লাহ, আশহাদু আন্না মুহাম্মাদার রাসূলুল্লাহ। قد قامت الصلاة، قد قامت الصلاة، حي على الصلاة، حي على الصلاة। নাতিগু নমাজি তো ইগে হুনি কয়, "আম্মা, তুমার বাপে দেখি এই যে কামত ইগুরে খসি ফালাইতে না পায়। ও আম্মা, তুমার আব্বায় দেখি খেছিলা রাখে।" বুলে, "কিতা?" বুলে, "ওদার অর্থ হোদারে, হোদার অর্থ ওদারে মারো ভাইয়া।" ফুড়িয়ে বুঝিলাইছে, বুলে, "গেছে বার যে নাইয়া এক টুকুত মারছিলা বাবায়। নমাজি তো নাই। তো আইজ আইয়া খেছরা। চাইস, তোর বিবিরে হুনাইস না। তোর দাদারে হুনাইস না। তোর নানার এখন শরীর উরীর হুশ হুশ ঠিক নাই বাবারে, মাতিস না।" কইয়া তাই, "কুনটারে তোর নানায় নমাজ পড়তা?" বেটিয়ে আরো দুয়ার উয়ার লাগাইয়া কুনু রকম আউলা জাউলা করি মারি দেখা দে, মাগরিব। অউ যে মাঝে মাঝে ফুড়ির বাড়ি, বনির বাড়ি, বাগনির বাড়ি, খেরুর বেশেবে পড়লে গিয়া একটায় নমাজ পড়ইন, ইতার নাম কি জাত মুসল্লি? টাটকি মুসল্লি। ইতা আখতা পড়ে। আরো জাত মুসল্লি বার অইছইন, ইতার নাম সিফা মুসল্লি। পঞ্চাইতে সিফা লইছইন আপনারা, মায় মুরব্বি অকলে। ওবা, তিন শুক্রবার যুদি আও না রে বউ, তা অইলে তিন শুক্রবার যুদি আও না, তে আমরার মসজিদর হুজুর তুমার হুরুতারে পড়াইতা পারতা নায়, তুরা বাড়ি দাওয়াতো যাইতা নায়। তুমার পয়সা কড়ি আমরা নিরাম না। ইলা আছে নি পঞ্চায়েতি আইন কানুন আছে তো? অউ পঞ্চায়েত ঠিক রাখতো করি আখতা, অউ এদিন যাইবো তিন শুক্রবার আড়া আড়া গিয়া, "আসসালামু আলাইকুম, দাদা ভালা আছইন নি?" "অয়, ভালা রে ভাই, ভালা, ভালা।" "আরায় নি তুমি?" "হ্যাঁ, হেদিন অইয়া গেলাম।" অউ তিন শুক্রবার আগে আইয়া দিছিল অউ একবার, বুঝছইন নি? অউ আরো তিন শুক্রবার বাদে আইয়া দিছে, পঞ্চায়েত বহাল রাখবার লাগি। পঞ্চায়েতর সিফায় মাঝে মাঝে এক জাত মুসল্লিয়ে নমাজ পড়ইন গিয়া, পঞ্চায়েত বহাল রাখার লাগি। ইতা কি জাত নমাজি? সিফা মুসল্লি। আরো জাতর মুসল্লি অইলা ফাওয়াইলুল লিল মুসল্লি। ই মুসল্লিয়ে বাড়িত আখতা ফুয়ারে বিয়া করাইছইন আপনার। আর মাল দিছে কিতা মনো করো, ফ্রিজে এক তিন চাইরটা। এরপরে পালং দিছে ইতা, অউ কিতা যে এখন বার অইছে আকাশি মুখা একটা। আছে নায় নি উপরে দিয়া ইতা রাজ্যের টেকা 2 লাখ 2.5 লাখ টেকার পালং। অতা দেখাইতে অয়। দাদিন, "আসসালামু আলাইকুম, আইউক্কা, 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 আইউক্কা।" তো অতা কইলো অইলো। কওয়ার বাদ অখানো ডাকিয়া আনিয়া, "আইউক্কা, আমরা অনো মাগরিব পড়িলিবা।" এখন হেওড়ায় নমাজ পড়ের না, বাড়িআলায় একটাও নমাজি না। এখন কিতা করতো? জুরে নিয়া দাঁড়ে তুলিয়া, "ওডি, অউ আমার বিয়া দিছে নয়, বিয়াইয়ে অতা যায় নমাজও দিছে, এরপরে নমাজর চকি উকি অতা দিছে, অউ দেখউক্কা, অউ গাউর মুরব্বিরে লইয়া আতো ধরি ধরি হকলতা দেখা।" ইবায় তো বালি সালি পড়িয়া একেবারে ইনো আটুয়ার লাগি রইছে। তে তো ইটা সাফ অয়, নমাজ পড়লে না সাফ করতো ইটা। এখন বুড়া গরম অইছে নি কিতা গিয়া। "এ বেটি, ওই আয়, ওই আয়।" কিতা অইছে? ইটা ইনো আটুয়ার লাগি রইছে কিতার লাগি? তুই মানষর ঘরর না আর কুনটা বেটি? তুমরারে জন্মাইলো কিগিয়ে? এই বেটি, তুমরা কিওর ফয়দা? মুরব্বির হক আদায় কররা তাই। খুব খিয়াল করি হুনইন যা। ইতা কইয়া গালিয়া ওরা বেটাইন আছইন নি না নাই? তাইনও নমাজ পড়ইন না। কিন্তু ফুয়ার বউ ইতারে দেখিয়া গালিয়ানি শুরু আরম্ভ করছইন, ইতা ফুছলো না কিতার লাগি। আইজও, আর ই বছর মনে অয় বিয়া করছে, ফুয়া গেছে বছর, এবার আইয়া গালিয়ারে তাই। বুঝছইন নি? মানষরে দেখারা নমাজি ওরা। অউ যেন বেটায়, "ওয়াইজা আহাদা গাদারা, ওয়াইজা খাসামা ফাজারা।" মাততে সময় অশ্লীল ভাষায় যারা গালাগালি করে, এ মানুষটা আল্লাহর নাফরমান, উলাইকা হুমুল খাসিরুন। আল্লায় দলিল দেইন, এরা দুনিয়া আখেরাতে ধ্বংস অইযিবো, পড়উক্কা নাউজুবিল্লাহ। ইতা মানুষ সমাজো আছইন নি না নাই? জি? তে মুসল্লি কয় জাত, একটায় বাজারো গি পড়ইন আটকি মুসল্লি, আরক জাতি অইলা টাটকি মুসল্লি, আরক জাত সিফা মুসল্লি, আরক জাত অইলা ফাওয়াইলুল লিল মুসল্লি। মাঝে মাঝে গিয়া ধরউক্কা কুটুমিতাও বওয়াল, এন বাড়ি গেলে আখতা আসর মাগরিব ইতা হাফতাত এক দুই দিন পড়লে কভার অইযায়। ঠিক আছে নি মলা? তে এরা মানুষ দেখাইয়া নমাজ পড়ে, আল্লায় কইন, "ফাওয়াইলুল লিল মুসাল্লিন আল্লাযীনা হুম আন সালাতিহিম সাহুন।" মানুষ দেখাইয়া যে মানুষ মুসল্লি সাব্যস্ত অইতো চায়, এরার লাগি আল্লায় ওয়াইল দুজখ তৈয়ার করি রাখছে। ই ওয়াইল দুজখ বড় কঠিন আজাব। ই কঠিন আজাব তনে বাঁচতে গেলে যে ব্যক্তি আজান হুনলে দৌড়ো খালি মসজিদমুখী অইগেছে, আমার আল্লায় কইন, "উদখুলু ফিস সিলমি কাফফা।" এ মানুষটা দ্বীন ইসলামর ভিতরে লায় লায় ঢুকি গেছে, পড়ইন সুবহানাল্লাহ। দরকারি যেটা, হক্কান কথা কই, আল্লায় আমরারে তৌফিক দিতা কউক্কা, আমিন। আজকে তো মিলাদুন নবীর বয়ান তারা দিবা, আর আমি বই গেছি মুখ পাতো ইসলামর ভিতরে হামাইতাম কিলা, পয়লা আল্লাহ তুলা হক্কান কথা আল্লায় তৌফিকে যা দেয় কই। অইবো নি সাব? আচ্ছা, আল্লাহর দরবারো শুকরিয়া আদায় করি। একজন মানুষ নমাজি আর একজন মানুষ বেনমাজি, দুইজনর মউত অইতো কিলা? ভাঙ্গিয়া বুঝাই দিতো, বেটিন্তেও বুঝ পাইবা, বেটাইন্তেও বুঝ পাইবা। উদ্দেশ্য অইলো কি, ওয়াজ তো এখন যে জাত বেজালার বার অইছে, একটায় কানর আড়ি বায় আঙ্গুল আড়াইয়া, হা, ইয়ে মোলা, ইগিয়ে মাথাত ধরি জাল্লাইয়া, হিগিয়ে আত দি ফালাইয়া, এক কুনুগু ছিটকার অকল দিয়া উহইতে ইয়া চেয়ার উয়ার লইয়া করেদি পড়ি যারা, ওটা দেখি মাঝে মাঝে। ওটা এবার ওয়াজ অইলো নি, ইটা তো ভন্ডামি। এখন কোরআন হাদিস ভিত্তিক মাতিতা। এক বেটা নমাজ পড়ে আর এক বেটায় নমাজ পড়ইন না। তে যে বেটায় নমাজ পড়ে না, ইগু বড় বেসুলা মানুষ। টেকা পয়সা আছে, ধন সম্পদর অভাব নাই। বিয়া এখানর জাগাত বাক্কা কয়েক কাম করি ফালাইছে। আল্লায় কইন, তুমার জানে টানে যুদি পয়লা এক বিয়া করিলাও, এর বাদে কিবা জানে টানছে, হায় রে, আরো বেটি আনতায়। মাসনা, এখানর জাগাত ডাবল করো, দুকা। ওয়া সুলাসা, কুরআনর আয়াত। তুমার জানে কইছে খাবাইতে, দেও তিন খান। ওয়া রুবাআ, তুমার জানে টানছে রীতিমতো বেটিরে খাওয়াইতে হেরবায়। তুমার শরীলর তরকি উরকি আছে, চাইরো বেটির লগে চলাফিরা সঠিকভাবে করতে হেরবায়। ওয়া রুবাআ, চাইর খান করিলাও। আল্লায় আইন করছইন চাইর খান। فإن خفتم ألا تعدلوا فواحدة। যুদি বাগে দেয় না, তে যেলা এখানো আছো, অনো পড়ি থাকো। আর যুদি এখান করিয়া খাওয়াইতে পারো না, বেটির হক আদায় করতে পারো না, রোজা রাখি চেপটা লাগি পড়ি থাকিও, তো বিয়ার মাত মাতিও না। বুঝাইতে পারছি নি? ইটা আমরার মাত নায়, কুরআনো আল্লায় হিকাইয়া দিছইন আমরারে। অউ আইনে চলের, আল্লার রসুলর জমানা তনে আইজ পর্যন্ত, কিয়ামত পর্যন্ত চলবো। এখন তো বেটায় বিয়া করছে, হিগে চাইর খানর উপরেদি খেচিছে আল্লার আইন মানিয়া, ইয়ে ভাঙ্গিয়া। এখন গিয়া আর ইয়া এক বেটির বয়স অইলো কত? এগুর বয়স প্রায় মনে হয় 20-22। ই বেটিরে আল্লাহু আকবার, বাজার তনে গেলে আঙ্গুর, আপেল, মাল্টা, আর অউ যেন খুশবু লাগতো করি ফিচকারি, আছে না নি, এমনে দেরা তো ভাই খুশবু লাগে, একেবারে ধরো কে হক্কলতা একেবারে গাত মুখো লাগাইবার দেরা। আরো বেটির বয়স অইলো গি 30, হি বেটিরও মোটামুটি। আরেক বেটির বয়স 40 ওভার অইগেছে গি, হি বেটির কান্দা বায়ও যায় না। আর আরো বয়সআলা যে বেটি আছে, হি বেটিয়ে কুন্তা যুদি খালি কইলিতো পারে, তে লাত মারি উয়া তনে উবায় ফালাইতে। সিক্সিরাইন দের বেটিয়ে লাত মারি ফালাইছে, বেটিয়ে ফাতিয়ালর তলর বিষে আইজ মনে হয় 2 বছর ধরি উয়া ফালাইতে পারে না, একটা বেটা দুয়াইও না। আচ্ছা রে, ইতা কররা বেটাইন আছইন নি? বউ মাররা বেটাইন নাই? وأعتدنا للظالمين عذابا أليما। মানষে জুলুম করবা, নিজর বউর লগে বালা, কঠিন আযাব ছাড়া ই বেটার রেই নাই। হাশরর ময়দানো তো ফুলসিরাত ফাড়ি দিতে অইবো। হুনছইন নি ফুলসিরাত? তো আমি ফুয়াইতাম বাইর না, এর লাগি ওয়াজও যাইও না এখন। যেন তুলি অন্তনে যায়গি, ও ভাই, ও ডাল, ও ডাল, ও ডাল, এসে মুখো আইয়া পড়িতে অয় না। এমন এক ব্যাপার, অউ যেন এই ফুলসিরাতর ফুল যেখান, ই ফুল অইলো গি মাঝখানো একটা সাগর। আর ওপার তনে, মনুর ওপার তনে হপার যেলা, ওলা অইলো গি ধরউক্কা, ওপার তনে হপার অইলো ফুল, আর ওপার তনে হপার ফাড়ি দিয়া হদারর নাম অইলো গি ধরউক্কা জান্নাতো যাইতা, আর মাঝখানোর যে ফুল, ইখানোর নাম অইলো ফুলসিরাত। পড়উক্কা সুবহানাল্লাহ। ই ফুল ইখান কত বড়? মাথার চুল তনে 70 গুণ বারিক। লাম্বা অইলো অতখান, অউ ফুলর দৌড় অইলো, এখন দৌড়াল একটা ঘুড়া। আগর জমা, এখন তো কার বার অইছে, আগে বেশি ঘুড়ায় দৌড়িত। আছে না নি, হাওয়াইয়া ঘুড়া কইতা। তে ঘুড়া, একটা দৌড়াল ঘুড়ায় লাখ অমুর তনে হমুড়ো যাইতে গিয়া এক জাগাত লাখ এক হাজারে 30,000 বছর এক কাটালে দৌড়িয়া যেন গি ওপার তনে হপারো যাইবো, অতখানোর মাঝখানোর পথ অইলো ফুলসিরাতর ফুলর মাঝখান। চুল, আর তলে অইলো পানি। يطوفون بينها وبين حميم آن فبأي آلاء ربكما تكذبان। دوها كان على ربك حتما مقضيا। কোরআনর আয়াত। আল্লায় অর্ডার দিবা, ওপার তনে ওপারো তুমরা যাও। তে যে মানুষ নমাজ পড়ছে, ইমান মজবুত আছিল আল্লার উপরে, রসুলর উপরে, আল্লার হুকুম আহকাম মানিয়া চলছে, এর লাগি চুল বুঝা যাইতো নায়। এর লাগি অইযিবো গি হাইওয়ে রোড, বিশ্ব রোড ওলা। আর আমার আল্লাহ রাব্বুল আলামিনে জানাইয়া দিয়া দেইন যে ফুলসিরাতর ফুলর কান্দাত যেমনে যাইবা, আসমানো জিলকি দেয় না নি সাব, দিলে জিলকির পাওয়ার কতখান মাটিত আয়? সেকেন্ডর লগে 1,86,000 মাইল বেগে, 1,86,000 মাইল বেগেও সেকেন্ডর লগে আপনার আমার শরীলো আইবো। এর আগে আল্লাহ পাক পরওয়ারদিগারে আলমে একজন ইমানদার নমাজি মানষরে এর আগে 30,000 বছরর ফুলসিরাতর ফুল আল্লায় সেকেন্ডর আগে নিবাগি। পড়ুক্কা সুবহানাল্লাহ। ওয়া ইন মিনকুম ইল্লা ওয়ারিদুহা কানা আলা রাব্বিকা হাতমান মাকদিয়া। পড়ুক্কা সুবহানাল্লাহ। ও আপনে বাড়াই দিলে ইলো, ইনো কইতেও পারতো না, কিলা গেলা। কেনে? আমি নমাজি আছলাম। তো যে বেটায় বউ মাড্ডা বেটা, নমাজ উমাজ নাই, বগলিমা খাটা, উরাতিমা খাটা, তো মুড়া পড়ি গেছে, গড়িয়াই গড়াই ছুটিছে, লায় লায় যারা। ফিরিস্তা অকলে জিগাইবা, "কানো যাইতে?" বুলে, "যাইতাম আছিল ফুলসিরাতর হপারে।" বুলে, "যাইতায়, নমাজ উমাজ পড়ছিলে নি?" "লা, ইতা কইতাম পারি না রে বা।" বুলে, "আর কিতা?" বুলে, "বিয়া, শরীলো শক্তি আছিল, চাইরখান বিয়া করছি। আর অগুরে একবার খেচিছি, অগুরে একবার খেচিছি। খাইলাম না, অইলো না, যেগিয়ে যেবায় পাইছে, তুল তবিল করিয়া আনি থইতো, আর আমি এমনে ফুসকুরার লাখান আ খাইয়া খাইতাম।" তে আছইন নি মানুষ? আছে। বুলে, "তে অখন যাস না কেনে? নমাজ উমাজ পড়ছি?" বুলে, "জি না।" বুলে, "অখন তো লামা থড়ি দিবাগি, তলে তো পানি, ইয়াতুফুনা বাইনাহা ওয়া বাইনা হামিমিন আন।" পৃথিবী যেদিন আল্লায় পয়দা করছইন, অউ ফুলসিরাতর তলর যে সাগর, যে একটা ফুলর তলে সাগর, অউ পানিরে আল্লায় উতরানি আরম্ভ করছইন, খালি আগুইন দি উতরাইতে আছে। আইজও আছে, কাইলও থাকবো, আরো লাখ লাখ কোটি কোটি বছর পৃথিবী থাকবো, খালি পানি জালও দিতে আছে। তো এবার যাওতে অয়, বুলে, "আমি অত জাগা দূরে যাইতাম, আমি তো দেখিয়ার না ফুলও নিবায়।" তো ফিরিস্তা অকলরে আল্লায় ডাক দি জিগাইবা, "ইগু যায় না নি বে? ইগু বায়না মুড়ার লাখান অই গেছে, খালি গড়িয়া।" বুলে, "প্লান্টিক শট লাগাও।" খেইড় অইতে গেলে দেখছইন নি, হদারে দেইন গৌলর খুঁটা দুইটা, হদারে দুইটা, আর প্লান্টিক অই গেলে কি, আর কেউ কান্দাত যাইতা পারতা নায়, দৌড়াদৌড়ি আস্তা হকলে এগিয়ে দিবো, ও আরা বুঝছইন নি, আসারাই নি, অমনে ডাইরেক্ট ও দূর ধরি অমনে দিয়ে দিতো, তো গৌল অইবো। ফিরিস্তা অকলরে আল্লায় কইবা, "দেখো চাই প্লান্টিক শট।" আচ্ছা, ওয়া মা জাআলনা আসহাবান নারি ইল্লা মালাইকা। কোরআনর আয়াত, পড়ুক্কা সুবহানাল্লাহ। এই ফিরিস্তা, আমি রাখছিলাম নি তুমরারে অমনে খালি অগুরে তেল মালিশ করার লাগি? বুলে, "জি না।" কিলা কিতা অইতো? বুলে, "দেও না, শট লাগাও।" উষ্টার লগে ফিরিস্তায় ফালাইবা পানিত। পানিত পড়ার বাদে তো মরতো। আমরার গাঁও দেশো দেখইন যে দরিয়াত সাগরো পানিত যুদি পড়ি যায়, ইঙ্গিতে পানি খাইতে খাইতে অমনে অমনে আত দি ডুবাডুবি করতে করতে এর বাদে নাইলে এসে কেউ ধরে যুদি আনলো, আর নাইলে মরি যায় গিয়া। আমার আল্লায় কইন, ইনো এমন দৌড়াদৌড়ি করবায়, ডুবাডুবি করবায়, লা ইয়ামুতু ফিহা ওয়ালা ইয়াহইয়া। তুমি মরতায় নায়, বাঁচতায় নায়, খালি খালি ডুবাডুবি করবায়। আর গার গোস্ত ইতাও আফজুস অইযিবো গিয়া, সিদ্ধ অইযিবো গিয়া, হবায় অইবো, হবায় আবার ভালা অইযিবো, হবায় সিদ্ধ অইবো, হবায় ভালা অওয়া আরম্ভ অইবো। এর বাদে তো খাইবা কান্দাবায় গিয়া কুনু রকম হাজার হাজার লাখ লাখ কোটি কোটি বৎসর পানির মাঝে থাকতে থাকতে আল্লার গেছে ফরিয়াদ করবা। আল্লা রাব্বুল আলামিনে এও নায়, বুঝছইন নি? অয়, 99,000 বছর বাদে এক বন্দায় যে হে আল্লা, আল্লা আমারে মাফ করি দেও রে বা। 99,000 বছর বাদে আপনে কইতে কইতে 69 দিতে দিতে রেজাল্ট আইবো আপনার, ধরুক্কা একবার রেজাল্ট আইবো যেন হা নি না না, এর ভিতরে ফালিশ নাই নি, মাতইন না নি সাব। এর ভিতরে অত বছর খালি ডুবাডুবি কিতা করতা, অউ তো আযাব, অউ ডরে। বুলে হিনো পানিত পড়ি খালি ডুবাডুবি করার ভয়ে যদি কুনু মানষে তার বউর লগে ভালা ব্যবহার করে আর পাঁচ ওয়াক্তর নমাজি বনি যায়, উদখুলু ফিস সিলমি কাফা, হে তো দ্বীন ইসলামর ভিতরে ঢুকি গেছে। পড়ুক্কা সুবহানাল্লাহ। আমি বুঝাইতাম পারছি নি সাব অকল? না দরকার নাই ইতা। এখন মানুষ ইতা ছাড়ি দেরাইন না, মানুষ নমাজো বেশি যাইন নি না কমি যারা? কমি যারা। এখন আপনারার গেছে আমার দাবি অইলো অতটুক পর্যন্ত। একজন মানুষ নমাজি, ই বেটায় বিয়া শাদি করছে, ই বেটারে তো অনো মারবা, মারার বাদে হিটতে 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 লাশ করিয়া, এর বাদে আল্লার দরবার কইবো, "আল্লা রে বা, আমার জানে টানে একজরা শরবত টরবত খাবাও নাইলে।" তে শরবত খাইতা না নি? গরমর মাঝে পড়ি গেছইন কিবা অখান অখান অইছে, খুব কষ্ট অইছে, এখন এক ফুটা শরবত খাইতা। তে শরবত খাওয়াইতা কিতা দি? আমার আল্লায় কইন, "থইছি রে তুমরার লাগি শরবত।" لا يذوقون فيها بردا ولا شرابا إلا حميما وغساقا। কুরআনো আয়াত, কুরআন দি আল্লায় দলিল দিয়া দেইন, যে মানুষ আযাবো ভুক্তভোগী আগ্নির মাঝে পড়বো, আল্লার গেছে ফরিয়াদ করবো, "আল্লা, আমরারে এক জরা শরবত খাবাও।" তে শরবতর দুই ইয়ো আছে, আপনার ট্যাঙ্কি আছে, একটার নাম অইলো হামিম আর আরোকটার নাম গাসসাক। কুরআনো আল্লায় কইরা। তে হামিম বা গাসসাক ইতা বানাইছইন কিতা দি? অউ যে মানষর নাকো ফাখনা হেনইস আছে, আছে নি সাব? মাথা সর্দি করলে এর বাদে দেখা যায় ফাখনা হেনইস। খাওয়াইতে খাওয়াইতে যেটা ধরউক্কা বেশি গাঢ় অইগেছে, ইটা ফাখনা খাস, ফাখনা হেনইস, ফুরান ফুজ, পেশাব, পায়খানা। আর বেটিন্তর শরীল তনে প্রত্যেক মাসে মাসে নিকলে যেন বাদ জিনিস অতা। এর বাদে ধরউক্কা হুরুতা জন্ম লওয়ার পরে বাদখাস জন্ম অতা নিকলে দেখছইন নি অতা। আরো বিভিন্ন জিনিস ফালাইয়া ফিরিস্তা অকলে রইবা খালি গুটরে। আর গুটতে যেলা দুধ যেলা ধরউক্কা আপনার ইয়ো করইন উতরাইয়া উপরে হর, এর বাদে ধরউক্কা মাখন, এরপরে কিতা ঘি, ছানা, অতা বানাইন, অলা ইন্টারেস্ট অকল খালি জাল দিদি ইন্টারেস্ট বাড়ে। বারইয়া একবারে মেইন যে একটা বারইবো, অতুত নিয়া থইবা হামিম আর গাসসাক, অউ দুই জাগা। কইবা, "আমার অতার লাগি থুড়া শরবত দেও চাই।" এ দুনিয়াত থাকতে কিতা করছে, গালাগালি কেমন করতে অইলে গালি সি আল্লায় দিবে। বেটিন্তর মাঝে গালি ওরা নাই নি? জি। দুই হইতনে যুদি দরবার লাগইন, তোর বাপ আমি কইছি, তোর দাদার বাপ। আত দি দেখায় এমনে, আত দি এমনে দিবো আর মুখ দি কইবো। ইতা কওরা মানুষ আছইন নি সমাজো না নাই? ইতরি হড্ডা মানুষ সমাজো আছইন নি না নাই? সিবাবুল মুসলিমে ফুসুকুন, মুসলমান অইয়া মুসলমানরে গালিয়ানি দস্তুর মতো ফাসিকি গুনার কাম। অউ ডরে যে ব্যক্তিয়ে ই ফাসিকি কাম তনে বিরত রইগেছেগি, উদখুলু ফিস সিলমি কাফা, এ মানুষ দ্বীন ইসলামর ভিতরে ঢুকছে। পড়ুক্কা সুবহানাল্লাহ। যে বেটা মানষে ধরউক্কা মুখ দিয়া খাইন না নি, ফুরা মুসলমান কারে কইতা? ফুরা মুসলমান কে? আমরা তো এমনে হকল মুসলমানই দাবি করিয়ার। প্রকৃত মুসলমান কাকে বলে? আল মুসলিমু মান সালিমাল মুসলিমুনা মিন লিসানি ওয়া ইয়াদিহি। প্রকৃতপক্ষে অউ মানুষটা মুসলমান, যে ব্যক্তিয়ে তার আত দিয়া আর জবান দি মানষর ক্ষতি করে না। পড়ুক্কা সুবহানাল্লাহ। আত দি ক্ষতি কররা মানুষ নাই নি? জি? আত দি ক্ষতি কররা? আপনারা মাতইন না রে বা, কিতা অইছে রে বা? আফসায় আটেলা ভাইজান পারলে। আমার বুকে উকে ঠান্ডায় মারতে মারতে জান নাই, বুঝছইন নি? প্রকৃত মুসলমান অইলো অউ মানুষ, যে মানষে আত দি মানষর ক্ষতি করে না আর জবান দি ক্ষতি করে না। আত দি ক্ষতি করইন না নি, তার বউরে মারিয়া এমন খেসা দিছে। বেটিয়ে এসে না পারতে পারতে ধরছে গিয়া আইঞ্জা মার গলার তজল্লায়। এই, সানলো লবণ অইছে না নি বে? রাইনছে কি? আমি রাইনছি। লবণ দেখি অইলো না। তুই মানষর ঘরর নায় নি? তোরে জন্মাইলো কিগিয়ে? এই তুই কিতার ফুড়ি? কথা কইছে নি? তাইন অইও অইয়া গালিতা জামাইয়ে। অইও কে? আর রাজুলু রাইন আলা আহলে বাইতিহি। পরিবারর মুরব্বি যেইন তান বউ ফুয়া ফুড়ির মুরব্বি তাইন। তাইন কুফরি করতা না। সিবাবুল মুসলিমে ফুসুকুন। সহিহ হাদিস শরীফর রেওয়ায়ত, গালিতা না। গালিয়ানি দস্তুর মতো নাফরমানি, পাপর কাজ, এরলাগি ধরউক্কা ফাসিকি কাজ করতা না, গালিতা না করি। হাফিজুল লিসান, রাসূলুল্লায় কইন, তুমরার দুইও ঠুটর মাঝখানরে কন্ট্রোল রাখিও, পড়ুক্কা সুবহানাল্লাহ। সাহাবী অকলে জিগাইলা, খালি দুইও ঠুটর মাঝখান কন্ট্রোল করলে অইবো নি ইয়া রাসূলুল্লাহ? বুলে, না, না, দুই জাগার করি লইও। জিগাইলা, দুই জাগা কেমনে দি? বুলে, দুইও ঠুটর মাঝখান জিবরা, আর দুইও পাওর মাঝখান শরম জাগা। যে বেটি আর বেটায় অউ দুই জাগারে কন্ট্রোল করি লইবা, আমার আল্লায় কইন, "ওয়া ইন্না লাহু লাহাফিজুন।" কিয়ামত পর্যন্ত আমি হেফাজতর জিম্মাদার নিজে অইগেলাম। পড়ুক্কা সুবহানাল্লাহ। ইতা অভ্যাস আছে না নি কাছে মানষর? ওয়াজো কিতা কইতা? ইতা ছাড়া এখন মানষে যে নমুনায় চলের, ইতা যুদি কইন না মানষরে, তে তো মানুষ হেদায়েত অইতো নায়। বরং মানুষ গুমরা অইযায়। এখন অইলো কি ধরউক্কা, বেটায় গিয়া বেটিরে মাইর আরম্ভ করছে। মারতে মারতে বাবারে, মাই গো, আছে না নি? বেটিয়ে গল্লা দেওয়া আরম্ভ করছে, এমন খেসা দিছে, দিছে চকুর উঠিয়া একটা। এখন ডাইনর বেটারে গালিও লাগছে, কয় মারি লাইছে রে। ই যে বাদাম দিছে আমারে। এখন যদি হি বেটারই যায়গি, তে আর দেখতাম নায়। চাচারে গদা দি মারছে, কিতা দি বেড়ি দি খেছিছে ঘরো গিয়া, যে বাত লামাই তেড়ায়। বেড়িয়ে আর চাচারে ধরছে আইয়া মারি। তাইন খালি ফালাইন, তাইন তো মনে করে বুলে, "এখন ধরছি, যদি বাই চান্স বেজালা ধরিলায়, তে তো বেশে পড়ি যাইবো।" এখন ধরছে, ধরিয়া আরিয়া, ধরউক্কা। তা বেড়ায় আবার ছাড় দি, ছাড়, তাই আবার ছাড়তাম নায়। এর বাদে রাগর তজল্লায়, "মাই গো, ছাড়ি দে।" তাইও কয়, "বাবা রে, ছাড়তাম নায়।" এমন বাড়া দিছে, এক, দুই, তিন, চাইর, পাঁচ, তা কইয়া কইয়া দিছে বেটিরে এক, দুই, তিনটা দিলে থাবার অই যায়, শেষ। আর চাইরটার উপরেদি গেলেগি একবারে ছিড়িয়া শেষ, ছিন্নভিন্ন অই গেছে। ই জাগাত পয়লা দি দিছে এক, তিন, চাইরটা, চাইর, ছয়টা এক। এর বাদে মনো অইছে আখতা, তাইর মা আছে। হউ বুড়ির ইচ্ছে ধরউক্কা, তাইর অউ বেটির মা আছে, হগুর ইচ্ছে আরো 15টা। তাইর নানি আছে, হগুরে আরো 10টা। ওয়ার ওয়ার তিন চিড়ি ছাড়িয়া বওয়াত। ও মা, তুমার তুতা দিনুরে ও ছাড়ি দিলায় তুমার বেটিরে। ছাড়ার বাদখানো আরবার এখন বেউশ অইছইন গাউর মায় মুরব্বিরে লইয়া। দাদা, গাউর একটা মানুষ আছে নি, দেখইন যান, অত লোভ। কুন্তা মাতউক্কা নাইলে না মাতউক্কা, খালি কুন্তা ডাকিলাইন যদি বিরইন ভাত, আর আল্লায় দিলে গরুর গোস্ত তুড়া অই যায় যদি, আর বারিক চাউলর ভাত, আর ধরউক্কা বালা মাছ বা গোস্ত অই যায়গি যদি, যেবায় কইবা অবায়, তা কিতা মাতছ আর কিতা অয়? দাদা দেখছইন নি রে, অত বড় খোনা খোনা উরুতা। ইতা এখন যে ইতা কুনখানো রে বা দাদা। এখন তো চউখবায় পানি ফালায়। আর দাদার কান্দাত গেছে, আর দাদা তো অইলা খাওরা। কুনু বিচারো বইলে টেকার নিচেদি 50, 500র নিচে কাবার দিতা পারতা নায়। বিচারো বইয়া একটা মানষে পয়সা খায় না তাই। অতা মুসল্লি অকল মুসল্লি নায় সাব অকল। আল্লায় মাফ করি দিতো কউক্কা, আমিন। তে ভাই রে, তুই তো করে অবশ্য ওলা যাইতাম, আমার সময় নাই রে ভাই। কুনদিন গেলে অইবো? কাইল। তে কাইল কইলেউ অয়, আরোকখানো না গেলে অর না, টেকা 500 লাগবো। কইয়া আর ইয়া উদ্দেশ্য অইলো কি ধরউক্কা, গিয়া টেকা 500 দিয়া গেছে ভাইরে। আমি তো দেরায় নি কাম কাজও চিনি না। অউ মানষে নেইন না, নেইন না, 500 টেকা দে। তে দাদা, আমি টেকা 500 দিমু নে, কাইল তুমি যাইও গিয়া। তে আচ্ছা, আচ্ছা, ঠিক আছে। বা, খানি বালা করি ঠিক করিস। খানি উনি ঠিক করছে বালা। তাইন গেছইন গি, গিয়া আরো দুই তিনজনরে কইয়া জুই টুই ধরিয়া আনিয়া, "আরে বা, এক কাম কর, আমি কইমু, ইতার মিয়াছা উছা, ইতা একটাও ঠিক নায়। কারণ ইতা তুমি বালা, ইতায় দিতা নায় তো, ফতোয়া জানোয়। তো যেগিয়ে জানে না, অগুর কান্দা, ইতা একটাও ঠিক নায়। আমার চকুত একটাও ঠিক নায়। এ নমাজও পড়ে না, কিন্তু আলিমরে হে শেকায়ত করে।" ফাদলুল আলিমি আলাল আবিদি কাফাদলি আলা আদনাকুম। পড়উক্কা, নাউজুবিল্লাহ, পড়উক্কা। একটা সাধারণ মানষে আর আলিমে অতখান ব্যবধান। রাসূলুল্লায় কইন উম্মতে আর আমি নবী মুহাম্মদুর রাসূলুল্লায় অতখান ব্যবধান। পড়উক্কা সুবহানাল্লাহ। জালিমর জালিম, আলিমরে গালিয়া কয়, "ইগু বুলে ঠিক নায়।" ইতা মানুষ সমাজো আছইন নি না নাই? নমাজ পড়ইন যেইন, রোজা রাখইন যেইন, আল্লাহ বিল্লাহ যেইন করইন, এইন বুলে ইমান ঠিক, এইন বুলে মানুষ ঠিক নায়। আর হে এখন নমাজও নাই, রোজাও নাই, আস্তা দিন হারাম খায়, মানষর লগে বইয়া বইয়া গফ করবো আর কইবো, "এরে বেটা হুনো, যদিও নমাজ না পড়ি তে ইমান ঠিক আছে।" কিওর ঠিক আছে? উঙ্গা বেইমানর বেইমান। লা ইসলামা লিমান তারাকাস সালাহ। যার মাঝে নমাজ নাই, তার মাঝে ইসলাম নাই। যে ব্যক্তি ইচ্ছা করি নমাজ ছাড়লো, মান তারাকাস সালাতা মুতাআম্মিদান ফাকাদ কাফার, হে অবশ্য কুফরি করলো। পড়উক্কা নাউজুবিল্লাহ। إن الذين اشتروا الكفر بالإيمان لن يضروا الله شيئا ولهم عذاب أليم। তা কার কথা? আল্লার কুরআনর আয়াত। আমার আল্লায় ডাকিয়া কইন, إن الذين اشتروا الكفر بالإيمان, যে মানষে ইমান বেচিয়া কুফরি কিনছে। বুঝছইন নি? ইমান বেচিলাইছে, কিনছে কুফরি। কুফরির সার্টিফিকেট লইয়া আল্লার জাহান্নামো দাখিল অইযিবো গি। আল্লায় ই কুফরি কালাম কওয়া তনে যে মানুষ বাঁচিয়া রইছে, ادخلوا في السلم كافة, অউ মানুষ দ্বীন ইসলামর ভিতরে ঢুকছে। পড়উক্কা সুবহানাল্লাহ। কুফরি কালাম, আলিমরে ইলা শেকায়ত করইন না। তুই মাছ পিরান খাইতা, টেকা 500 নিতে করিয়া, ই গাঁওর মিয়া সাব এগুলো ঠিক নায়, হগু ঠিক আছে। হিগেনু টেকা 100 দিলে, কইবো, "টেকা 100 দিলা, এটা দোয়া করাইলা।" আচ্ছা না, ইয়া সারা বেটি যেগু আছিল, ওগুরে জুড়া লাগাই দিয়া যাইবো, এ রে দি তওবা করাইয়া। ও হারা জীবন ইগু সারা বেটি তওবা করাইয়া, তাইন যেন দিছে মাঝখানো মাতিয়া দাদায়, আর নাইলে মুসর ধরে, আর যেগিয়ে দিছে চিনে না, ও বেটায় আর বেটিয়ে জীবনে যতদিন চলাফিরা করবা, খালি জিনা করবা, পড়ুক্কা নাউজুবিল্লাহ। ই বেটায় আর বেটিয়ে অবিরাম খালি জিনা করবা, পড়ুক্কা নাউজুবিল্লাহ। যত যেভাবে ধরুক্কা তারার জীবন যাপন করবা, খালি হারাম। অউ বেটির ঘরর ফুয়া যুদি অয়, তে ইগু হালাল অইতো নায়, ফুড়িও হালাল অইতো নায়। অউ বেটির ফুয়া, সারা বেটির ফুয়া। আপনার এক ফুয়া আছে, ভাই আছে, ভাতিজা আছে, মুরব্বি দেখলে দৌড়র দে, "আসসালামু আলাইকুম।" আগে তনে করে। মায় আর ই আজকিরর টুকরা যুদি আল্লায় দিলাইতে পারে, হে বেটা, মায় মুরব্বি দেখলে, মায় গর্জন ফুলাইয়া, ইবায় তার আলাদা নমুনা অইলে কিতা অইলে না, তার পাওয়ারে ধরের না। অউ ঘুরি ফিরি চক্কর দিয়া, কুল্লু শাইইন ইয়ারজিউ ইলা আসলিহি, ইগুর নাড়র দোষ, পড়ুক্কা নাউজুবিল্লাহ। আমি বুঝাইতাম পারছি নি কিতালে? সারা বেটির ঘরর নু। তে সারা বেটির ঘরো অইগেছে গি, অখন কিলা কিতা? ফিরর ঘরো যুদি এক ফুয়া অইন, তে নাম কিতা কয়? পীরজাদা। কিতা কয়? সাবর ঘর তনে অইলে কিতা কইতা? সাবজাদা। বাদশার ঘরো অইলে শাহজাদা। আর হারামর ঘর তনে যুদি অই যায় নি একজন, নাম কিতা? আর ফুড়ি অইলে ইগু কিতা অইতো? তে হারামজাদায় কিতা করবো? এমনে এমনে করবো না, তে কিতা করতো? অউ এরলাগি আল্লায় হিকাইয়া দিছে। ইতা এমনে আমি দেই না রে। আমি আল্লাহ রাব্বুল আলামিনে কইয়া দেরা, "ওয়াল খাবিসাতু লিল খাবিসিনা ওয়াল খাবিসুনা লিল খাবিসাত।" খবিসর লগে আল্লায় মিলাইবা খবিসনিরে, আর খবিসনির লগে মিলাইবা খবিসরে। আর অতার ঘর তনে হুরুতা জন্ম অইবা খবিসর ঘরো খবিসর ফুয়া ফুড়ি। الطيبات للطيبين والطيبون للطيبات। বালা একজন বেটা মানষর লগে বালা একজন বেটি মানুষ, আর বালা বেটির লগে বালা বেটা মিলাইবা। বালার ঘর তনে বালা যুদি এগু ফুয়া আর ফুড়ি দুনিয়ার জমিনো জন্ম লইলায়, আল্লাহ পরওয়ারদিগারে আলমে, আল্লাহ রাব্বুল আলামিনে ই পৃথিবীর উপরে কুনু কিয়ামত অখন আনতা নায়। পড়েন সুবহানাল্লাহ। কিয়ামত অইতো না, একজন বালা মানুষ পৃথিবীত থাকলে। পড়ুক্কা সুবহানাল্লাহ। বালার ঘরর বালা, আর মন্দর ঘরর, আপনারা ইতা গুয়া চুরাইন আছইন নি? জি, কদু চুরাইন? জি, বাওর পাতা চুরি অয়। ইতা খান তো নেই না। আমারে অখানতা একটু খেয়াল করি ধরউক্কা, আপনারারে বুঝাইয়া দিয়া দেই, মানষর ইতা নষ্ট অইন কিলা। বুলে, অউ যে মরার বাদে কবরর ইয়ো বেড় নেইন গি একটা। অয় ঠিক। হুরুতারে হিকারো, বাপ আর মা অইলো পাঠশালা স্কুলর প্রধান শিক্ষক। বাপে আর মায় ছোট বাইচ্চা বাইচ্চিন যেতা আছইন, এরার শিক্ষক অইলো গি নিজর পরিবারর ফুয়াইন আর ফুড়িন যেরা, এরার প্রথম শিক্ষক, প্রাথমিক শিক্ষক অইলা বাপ আর মা। মায় ঘুম তনে উঠার বাদেউ ডাক দিছে, ঘুম তনে উঠিয়াউ ডাকে, এই ইয়ো, ও বেটি, চা বওয়াইতাম গো মাই, অখন তো ইয়ো পাইছি না রে, ও লাড়ি নাই বেটি। এরে, অউ তারা, অউ লাগা হগর আছে বা হবাড়ি, অউ বায় টাট্টি দিছইন। পারলে দুখান ভাঙ্গিয়া লইয়া আইও, আর নাইলে অন্তনে ভাঙ্গা বেড়ো তনে দুখান গড়ছি আনিলে দেখইন না স্যার। আর নাইলে কবর কান্দাত থাকে, তে দৌড় তুলি গিয়াও কবর অতনে মরা মরছিল, অন্তনে চাইরখান গড়ছি আনিলা, ইগে ডরায় না, চা খাইতো কবরর ইয়ো দি গড়ছি দিয়া। খারা নানি? যে তোর বাপাইতে সম্পদ নি নিলে। ولا تأكلوا أموالكم بينكم بالباطل। আমার আল্লায় জানাইয়া দেইন, না জিগাইয়া কুনু মানষর কুনু জিনিসরে তুমরা খাইও না, ইটা খাওয়া শরীয়তে সম্পূর্ণ হারাম। আর যুদি না জিগাইয়া কুনু মানষর কুনু জিনিস খাওয়া অয়, পেটর মাঝে যতক্ষণ পর্যন্ত থাকবো, لا تقبل صلاة, এদিন নমাজও গেছইন, শবে বরাতর রাইত কবুল অইতো নায়। এরপরে ধরউক্কা কাবা শরীফ রওয়ানা দিছইন, কাবার গিলাফো ধরি লাব্বাইক আল্লাহুম্মা লাব্বাইক, আল্লায় কইতা পারে রে। তুই ই টানাটানি করস কিতার লাগি? তোরে কিগিয়ে কইলো, তোর ভিতর বালা নায় ভাই, তোর ইনো এখনো গ্রান্ট অইছে না। এবাদত অইবো ঠিক, ইতা হকলতা লটকাইল থাকবো, ফাদাখালান নার, প্লান্টিক শটে জাহান্নামো যাইবো। পড়ুক্কা নাউজুবিল্লাহ। ওমা জাআলনা আসহাবান নারি ইল্লা মালাইকা, ইটা আল্লায় দলিল দিয়া দেইন, পড়ুক্কা নাউজুবিল্লাহ। ও সাব অকল, এক বাড়িত বেটি গেছে, গর্ভবতী বেটি। যাওয়ার বাদ অখানো পেটো হুরুতা। আর এখন জামাই তো, জামাই অইলা গি বারা, বাজার তনে আইছইন না, বেটিয়ে গুয়া খায় বেশ। আখতা হগরো গেছে গফ করি করি, এখান যাইরা ললিছে আর আরো ফান আর গুয়া তুলা আনি আরো আবার খাইতো করি, দুইবার খাইবার বাটে ওবা কমরেদি খুইলিছে। ইগু জিগাইয়া খাইছে না না জিগাইয়া? অউ যেন ফান আর গুয়াগুইন লুকাইয়া খাইছে। অউ বেটির ঘরো যুদি ফুয়া অগু জন্ম লয়, ফুড়ি লয়, মরার আগ পর্যন্ত ইগিয়ে যত বইল পর্যন্ত গুয়া চুরি আর ফান চুরি করছে না, আল্লায় তারে মাটির তল করতা নায়। কুল্লু শাইইন ইয়ারজিউ ইলা আসলি। ইগুর নার নষ্ট করি ফালাইছে তার মায়ে, খালি লুকাইয়া আনিয়া খাওয়ার কারণে। পড়ুক্কা নাউজুবিল্লাহ। বাপে লুকাইয়া আনিলাইছে গরছি কতখান, আনিয়া জ্বালাই লুয়াইছে, ধরুক্কা ভাত খাইছে, এরপরে ধরুক্কা বাওর পাতা কত গুছি আনিলাইছে, এরপরে হবায় আত লাগাইয়া কদু একটা আনিলাইছে, তার ওজুদ নষ্ট করি ফালাইছে। ই ফুয়াইন আর ফুড়িন দুনিয়াত যত বইল পর্যন্ত চুরি চুট্টামি করছইন না, অতক্ষণ পর্যন্ত আল্লায় তারারে দুনিয়া তনে উঠাই লইতা না। এই বদ কাজ তনে যে মানুষ সুজা অইগেছে গি, ছাড়ি দিছে বা ইখান করছে না, উদখুলু ফিস সিলমি কাফফা, এ দ্বীন ইসলামর ভিতরে ঢুকছে। পড়ুক্কা সুবহানাল্লাহ। বুঝাইতাম পারছি নি সাব? ওয়াজ তো অইলো গি মানষর ভিতরে হারাই দেওয়া, খালি গফ করতা। হাছা নায় নি? ইটা কইতে অইবো। আমি এখন এমন একজন সাহাবীর নাম কইছি, যে সাহাবীর নাম কওয়ার বাদখানো তান জীবনী আমি কইমু, আপনারার কান্দা চকুত আইবো। ইটাও আমরার ইমানি অঙ্গ। কিন্তু আপনে যেন ধরুক্কা বাদ কাম তনে বাঁচতা বা অখান করতা, অখান করতা, হি লানি যাইতা পারতা নায়। আর এখন তো অইলো ওয়াজ, পয়সা ওয়াজ করতে গেলে আসান খায় এখান কইতে অইবো। হিখান না কইয়া যুদি খালি সুবহানাল্লাহ কও না, আর আমার কিচ্ছু ভালা লাগে না, মন কইয়াছে দেওয়ানা, অতা কইয়া যুদি জুক্কুর জাক্কুর মারো না, তে পয়সা আনতো না ইতা। অউ তো কুরআন আর হাদিস যেন লইয়া বইছইন, ইতা কতটা ইলা, হাছা নায় নি? ইতা আয়াত কইতেও পারতো নায়, হুনছেও না। হাছা নায় নি? তে গতিকে আল্লার মেহেরবানি ধরুক্কা, অতা মানষর ভিজিট অইলো গি আপনার 30,000, 40, 50, 60,000। 1.5 লাখ টেকা দি আপনে আনতে অইবো খালি প্লেন দিয়া। অইতো নায়। অইতো নায় বলতে কিতা, আপনে হিকলা কিতা? কিতা হিকছইন? এখন একটা জিনিস জিকাই চাই, যে দুই রেকাত নমাজে মানষরে দুজখ তনে বাঁচাইবো, অলা মকবুল নমাজ অইগেছে, পড়ুক্কা সুবহানাল্লাহ। যে ব্যক্তিয়ে দুই রেকাত নমাজ পড়িছে, দুই রেকাত নমাজ পড়ার লগে লগে আল্লাহ পাক পরওয়ারদিগারে আলমে তার নমাজ কবুল করিলাইছইন, আর তার অউ দুই রেকাতে দুজখ তনে বাঁচাইয়া আল্লার জান্নাতো নিবো, অলা মকবুল নমাজ। অলা 1000 রেকাত মকবুল নমাজ পড়লে যে সওয়াব হাসিল অইবো, আপনে একটা মসলা হিকইন যুদি, তে মকবুল 1000 নমাজর সওয়াব আল্লায় নামায়ে আমলো দিবা। পড়ুক্কা সুবহানাল্লাহ। এখন একটা মসলা কই, অগুতা আপনারা খিয়াল করুক্কা চাই। মনো করুক্কা, অন্তনে আমরা যাইতাম নতুন ব্রিজ ইয়ে করতাম গিয়া। অন্তনে নতুন ব্রিজ যাইতাম, ওধারে আখাইলকুড়া, আখাইলকুড়া যাইতে গেলে আটিয়া যাইতাম, কুন্তা পাইয়ারও না। আর এখন কু অজুও নাই। এখন দেখতে দেখা গেছে ধরুক্কা, পানিও বউত জাগা দূরই। এখন জানাজার নমাজ সামনে খাড়া, এখন অজু করাত যাইতাম, এখন কু পানিও দূরই, বাদ দিয়া বাড়ি যাইতাম, ইন্না খেরুর বাড়ি চা আনিত লাগিতা। মাতইন না। ও পানি তো নাই। এখন কিতা করতা? তৈয়ম্মুম করতা। আর দরুরাতু তাকদিরু দরুরাত। অপরিহার্য কারণবশত আপনে লগে লগে আর প্রয়োজন নাই। আপনে এখন কু অতটুক পর্যন্ত আপনার কর্তব্য অইয়া দাঁড়াইলো আইলো, অউ যেন আপনে অন্তনে দূরই যাইবা, যাওয়ার বাদে আবার আইতা, পানি দূরই, আইতে আইতে তারা নমাজ পড়িয়া ধরুক্কা পুরান অই যাইবা গিয়া। তে লগে লগে আমি গেছি ইনো পাক মাটি দেখার লগে তৈয়ম্মুমর নিয়ত করিয়া তিন ফরজ আপনে আদায় করিলাইছইন, করিয়ার লগে লগে আপনে জানাজাত শরিক অইগেছইন গি। আমরা অজু পড়িয়া যতখান সওয়াব পাইমু, আপনেও সমান সওয়াব। পড়ুক্কা সওয়াব। আর হউ যে একটা মসলা আপনে জানছিলা বুলে রে, পানি নাই খালো, পানি নাই, অজু করাত যাইতে সময় আমি তৈয়ম্মুম করিয়াই ধরুক্কা পড়িলে অইযিবো কইয়া যে আপনে একটা মসলা শিখছিলা। 1000 রেকাত মকবুল নমাজর সওয়াব আপনার নামায়ে আমলো দেওয়া অইবো। বলো সুবহানাল্লাহ। উদখুলু ফিস সিলমি কাফা। ই আমল যার মাঝে আছে, হে ব্যক্তি ধরুক আস্তে আস্তে দ্বীন ইসলামর ভিতরে ঢুকছে। বলো সুবহানাল্লাহ। মসলা খানো আছে, বেটায় যে বেটিরে ছাড়লো, এর বাদে অউ বেটির ঘরো হুরুতা অইলো, আইজ পর্যন্ত আছে। এর বাদে ধরুক্কা তাইর ঘরো আরো হুরুতা মুরুতা অর, ইতা হালালজাদা না হারামজাদা? তে ই ফুয়ায় তার মারে মারতো না মানে? মারইন না নি? মায় বাপে উঠিয়া, "ও বাবা, বাবা রে, ও বাবা।" কিতা অইছে আব্বা? বাজার তনে ইয়ো, এক কাম কর বেটা, ফাউরি থুই আইছি। ইয়ো রইগেছে গি, তেল বাকি রইছে বাবারে, গিলে ইয়ো। পারতাম নায়। যাস না নি? বাবা যাও। পারতাম নায়। ফুয়ারে কইছইন নি আল্লায়, আল্লায় কইছইন নি, তুই অতা জিড়িঙ্গি মারতে। فلا تقل لهما أف ولا تنهرهما وقل لهما قولا كريما. পড়ইন না সুবহানাল্লাহ, পড়উক্কা। ও হুরুতা মুরুতা, ও ফুয়া, ও ফুড়ি, হে ফুড়ি, হে ফুয়া, আমার আল্লায় কইয়া দেইন, فلا تقل لهما أف ولا تنهرهما. চাইও রে ফুয়াইন আর ফুড়িন, তুমরার মা বাপর লগে ইলা ব্যবহার করবায়, যে কথা কওয়ার লগে, যে ফাল মারার লগে, যে জিড়িঙ্গি মারার লগে, যে হেটকি মারার লগে, তোর বাপর আর মার কইলজাত কষ্ট অইয়া মুখেদি উফ বার অই যায়। ও ফুয়া, তুমি আইজ বাপ আর মার লগে নাফরমানি করছো, তারার কইলজাত আঘাত লাগিগেছে। বাবারে, তুমি পাঁচ ওয়াক্ত নমাজ পড়ছো, তুমি এক ওয়াক্তর নমাজ বাদ দেও না। রোজা মাইয়া দিন হকলর আগে রোজা রাখছো, হজও গেছো, জকাতও দিলাইছো। বাবা, তুমি বড় নেককার। তুমি কিন্তু আল্লার জান্নাতর পুরা সার্টিফিকেট পাইয়া বওয়াত। তুমি যাইবায় গি এমনে ডাইরেক্ট। কিন্তু মাঝখানো এক বেআক্কলি করছিলায় বাবারে, ভুল করছো। তুমার বাপে কইছলা এক কথা, ফাল মারিয়া সামনে বিজলাইয়া উঠিছো। তুমি নু চুল ঢাকছো রে বাবা, উপরেদি হত গুছি আর চাইরো কান্দা চুলাইয়া। ইখানো দায় দায়িত্ব, পয়লা হুরুতারে টিপাইয়া নাল করা লাগে, আর যুদি পাকনা গট গট অই যায়, তে ইগি অতা করবো। ও সাব, আমি আমানটা কইয়া দেই, গট গটা ইতায় করইন কিতা, আর অউ যেন ধরুক্কা, অউ যে আল বাইতে সময় জাখ বানাইন বসি দেখছইন নি? ইতা বাঁশ, পাকনা বাঁশ দি বানাইন নি, অউ যে কান্দা বায়দি। ছাট নি? ছাট, আমরা ইতাত কই জাখ, আপনারা ইবায় ছাট। তে ছাট বানাইন যে বাঁশ দেইন অবায়, খরেদি এগু থাকে না নি অমনে? ইগুর নাম কিতা? ফানাই। ফানাইর দুইও কান্দা বায় থাকে ছাট। ছাটর বাঁশ ইগু পাকনা থাকে নি না আদুতির বাঁশ থাকে? পাকনাও নায় আর কাচাও নায়। বেশি কাচা দিলাইন তে হেদলে আটি দিবো, মাঝখানো সে অইয়া ভাঙ্গি দিবো। আর বেশি পাকনা দেইন যুদি তে যেমনে দিবা ডুল্লাতি ফাটি দিবো গি। আস্তা দিনর সলম টলম লাগাইছলা, ইতা হকলতা বিনা। ইটা ঠিক নি? সলমো থাকউক্কা, বাদে হদার চক্কর দিয়াই। আল্লায় কবুল করতা কউক্কা, আমিন। দুরূদ শরীফ পড়উক্কা, সাল্লাল্লাহু আলা, সাল্লাল্লাহু আলাইহি, সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু। সাব অকল, ফুয়ায় যেন বাপরে খেটকি মারছে। ওবা বাবা, ও ফুয়াইন রে, বাপে বড় কষ্ট করি পড়ারা, বিএ দিলাইছো, মাস্টার ডিগ্রি দিলারা, এইটো, টেনো, মেট্রিকো, এরপরে দুনিয়ার হকলতা পড়িয়া অনে উপরেদি উঠরায়। পয়লা নম্বর জিনিস অইলো তুমি হায়াউল ইমান, আস্তা রাইত কাটায় আর দিনো রোজা রাখে, ইলা গত অইয়া গেছে গি সারা জীবন, মারা যাইবার আগ খানো ই ফুয়ার আর ফুড়ির মুখেদি জবান বন্ধ অইযিবো। ও সাব অকল, মরবার আগ খানো দেখছইন নি, কেউরর 8 দিন, 5 দিন, 6 দিন, 4 দিন আগ তনে খালি অতা করইন নি? ইটা কিতা? সকরাতর মাত আছে নি কুরআনো? وجاءت سكرة الموت بالحق। সকরাত অবশ্য হকলর অইবো। এক দুই হালতে নায়, 12,500 সুরতে আল্লায় সকরাত করতো পারে। এর মাজর একবারে নিচর দরজার সকরাত অইলো, অউ যে দম টান মারতে সময়, কথা করইন নি? ইগু দেওয়াইন কিলা? আল্লায় কইন, এর মাঝখানো আমি দি দিমু লাইন একটা লাগাইয়া। যেন যেবায় দম আইতো গলার অবায়, খাসর টুকরা এখান লাগাই দিমু। فلولا إذا بلغت الحلقوم, কুরআনর আয়াত। গগাত লাগাই দিমু, কণ্ঠনালী লাগাই দিমু খাসর টুকরা এখান, আর আরো বাড়বো, আর খালি হে, হে মারবা। অউ শ্বাস টানওয়ালি তুলার লগে অতখান কষ্ট অইবো। এক জিত্তা বকরি আছে, আপনে কুরবানি দিতা, নাইলে খাইতাও বালা। এক গরু এগু জবো করতা। ইগুরে গলাবায় জবো না করিয়া, চাইরো টেঙ্গেদি পয়লা আগে ধরউক্কা ধরিয়া, জুরে মানুষে 50-60 জনে এমনে চুলিয়া, এমনে ধরউক্কা খাল খালরা। গলাবায় এবো জবো করছে না, তার জানো যে পরিমাণ কষ্ট অইবো। অলা 99,000 বকরির কষ্ট একখানো করলে যতখান, দম টান মারার সময় অতখান, দম ফারাইতে অতখান অইবো। অউ টাইমে শয়তানে ইমান লুটি লইবো, বেইমান অইয়া দুনিয়ার তনে, অউ ফুয়াইন আর ফুড়িন দুনিয়ার তনে উঠিবা। এই বেয়াদবি যে বাচ্চা আর বাচ্চা ছাড়ি দিছে, ادخلوا في السلم كافة, দ্বীন ইসলামর ভিতরে হে ঢুকি গেছে। পড়ইন সুবহানাল্লাহ। জানে আমার কথাটা বুঝাইতাম পারছি নি? ইতা ফুয়াইন আছইন নি, রং ছটা একটা? জি? আপনার আমার ভাই ভাতিজা ফুয়াইন যেতা আছইন, তারার বাপর লগে মার লগে খেটখান না নি? ও ভাই, যা কইলে হে ফাল মারি যায়গি, বাপর কথা মার কথা হুনে না। ই ফুয়ার নাম কিতা? ইগু লানত, لعن الله الناظر والمنظور إليه। ইগিয়ে যুদি তার মা বাপর বায় চায় তে গজব নাজিল অইবো, আর মা বাপে যুদি তার বায় চাইন তে তার উপরে আল্লার গজব নাজিল অইবো। এই ডরে যে মানষে, যে ফুয়ায় আর ফুড়িয়ে মা বাপর লগে বালা ব্যবহার করছে, অউ বাইচ্চা দ্বীন ইসলামর ভিতরে ঢুকি গেছে। ادخلوا في السلم كافة, পড়ুক্কা সুবহানাল্লাহ। আমি নু তুলছিলাম, এক বেটায় নমাজ পড়ে আর এক বেটায় পড়ে না, মনো আছিল নি, নমাজ তনে গেছি, অউ লাইনে ডাল বাড়ি গেছে। আছে না নি? তে এখন বেনমাজি এক বেটা যুদি মারা যায়, তা অইলে তার মউতটা কিলা অইবো? ইসলামর ভিতরে হামাইতো নায়, বড় কষ্টে মউত অইবো। ঠিক আছে না নি? এক বেটা নমাজ পড়ে, হায় রে বেটা রে। অত গরিব রে বা, আল্লাহ, তানে আল্লায় গরিব বানাইছে। ভিক্ষা করে, আর বাজুবাদি লইছে ধরুক্কা ফাড়া এখান লঙ্গি, ফাড়া এখান লঙ্গি লইয়া, আর আল্লার মেহেরবানি ধরুক্কা বাজুবায় লটকাইছে। আর ফাড়া এখান গামছা, তার সঙ্গতি নাই, গামছাখান লইছে, লইয়া আজান অওয়ার লগে লগে অউ বাইচ্চাগু, অউ মুরব্বি মানুষ, যুদি অজু করতা পারইন না, তৈয়ম্মুম করিয়া তাইন নমাজ আদায় করিলে। আস্তা দিন মানষর দ্বারে দ্বারে ঘুরইন। আর আল্লাহু করিম, আর মানষর বাড়িয়ে বাড়িয়ে গিয়া হামাইয়াও, "আসসালামু আলাইকুম, বাবা নি রে বো, বাবা আমারে আল্লার রাস্তায় থাকেতে, বাবারে এক মুইট চাইল দেও রে বাবা, বাবা আমার বাইচ্চাইন্তরে নিয়া খাবাইমু।" ইতা মানুষ আছইন না নি? যে বেটায় ভিক্ষা করে তার আদব দেখইন যান কি হালত। মানষে কইতা না বেটারে বাদ, এক মুইট চাউল যুদি দিবার অয়, বেটি বইয়া থাকে তে, কাহিল অইয়া আপনার কান্দাত যাইবো আর অতা কইবো। এদিন আইছইন আজরাইল, বেটার জান কবজ করতা করি। আইয়া অত সুন্দর পাঞ্জাবি, পাগড়ি মাথাত দিয়া আইয়া কয়, "আসসালামু আলাইকুম।" "ওয়ালাইকুম আসসালাম। আপনে কে?" বলে, "আমি এক মেহমান।" বলে, "কিতার লাগি আইছইন?" বলে, "আমি আইছি আপনারে এক খবরখান দিবার লাগিয়া।" আহ, হায় রে হায়, কিতা অইছে? বলে, "আমি বড় পেরেশান অইয়া আইছি আপনার গেছে, আমার আল্লায় পাঠাইছে।" বলে, "কিতার লাগি আইছইন?" বলে, "আমি আজরাইল, জান কবজ করবার লাগি আইছি, এখন আপনে দয়া করিয়া রেডি নি না কিতা?" বলে, "হায় রে হায়, ভাই কিতা কইলে, আজরাইল নি তুমি?" বলে, "জি অয়।" বলে, "ভাইরে, কিতার লাগি আইছইন?" বলে, "আমি আইছি জানখান নিতাম করি। আল্লায় সময় দিছইন, কইছইন কত অইল গফ করতাম, আর আপনার মনর যত আশা আছে, যে বা কইন যুদি কুনটা তে আমি ওটা হাসিল করতাম। আর সময় আছে, আপনার লগে গফ করতাম।" বলে, "ভাইরে, আমি সারা জীবন ভিক্ষা করছি, মানষরে সালাম দিছি, আমারে কুনু মানষে সালাম দিছে না।" মানষে, জি, জি, দোয়া করিলিতাম নি? আচ্ছা, আচ্ছা। আপনারার মেহমান আইছইন সাব, তাইন ইয়ে করবা, আর বাঁচিতে আর সামনে বছর করমু। وآخر دعوانا أن الحمد لله رب العالمين. اللهم آمين. اللهم صل على سيدنا محمد كما تحب وترضى بأن تصلى عليه. ইয়া আল্লাহ, তুমারই বন্দাইন্তে তারা একত্রিত অইয়া, আয় আল্লাহ, মিলাদুন্নবীর আয়োজন করছে। আয় আল্লাহ, খাস করিয়া যেরা ই আটনি খাটনি, দৌড়া দৌড়ি, লান্তি লেজারতি, পেরেশানি করিয়া ই আঞ্জাম দিছইন, প্রত্যেকর মার বাবার রুহর উপরে এর সওয়াব পৌঁছাই দাও। আয় আল্লাহ, খাস করিয়া আমরা যতজন হাত উঠাইছি, আমরার মাই বাবারে মাফ। আল্লাহ, তুমার বন্দাইন্তর, আমরার সবর দাদা দাদি, নানা নানি, চাচা চাচি, ভাই বইন, ফুফা ফুফু, মই মউয়া, হউর হড়ি, আত্মীয় স্বজন। আল্লাহ, তুমার বন্দাইন যেরা আয়োজন করছইন, তারার বংশ বুনিয়াদ যেন যে কবরো আছইন, অউ সভাপতি সাবও মারা গেছইন, তুমার বন্দার রুহর উপরে এর হাদিয়া পৌঁছাই দাও। আল্লাহ, তারার কবররে তুমি বেহেস্তর বাগান বানাও, বেহেস্তি আতর দি তারার কবররে খুশবুদার বানাও, বেহেস্তি নূর দি কবররে মনোহর বানাও, বেহেস্তি খানা দি আমরার সব মুর্দেগান অকলর কবরো তুমি আল্লায় বেহেস্তি খানা দি সবরে তসল্লি রাখি। তুমার গেছে ভিক্ষা চাইয়ার আল্লাহ, সারা বিশ্ব জাহানর সমস্ত মুমিন মুর্দেগান অকলরে মাফ করি দেও, তারার দরজাতরে বুলন্দ করি দেও। খাস করি আমরার পীর ও মুর্শিদ সাহেব কেবলা ফুলতলি রহমতুল্লাহ আলাইহি, বিস্কুটি সাহেব রহমতুল্লাহ আলাইহি, সাবর খলিফা অকল যেরা গুজারিয়া গেছইন, আল্লাহ কবরো আছইন, তারার দরজারে বুলন্দ করি দেও। আল্লাহ তারার রুহানি ফয়েজ দি আমরার দিলরে মুস্তাফিজ বানাও। আল্লাহ, অউ সভাপতি সাব গেছে বারো আগরবার তুমার বন্দারে পাইছি, আর এবার তুমার বন্দা নাই। তুমার বন্দার কবরো তুমি বেহেস্তি বিছানার উপরে জান্নাতি মেহমান বানাইয়া তুমার রহমতর চাদরর তলে তানে ঢাকিয়া রাখিও। আল্লাহ, আমার যুবক ভাই ভাতিজা আর্থিক, মানসিক, শারীরিক শ্রম দিয়া যে আয়োজন করছইন, সবর নেক হায়াতরে বাড়াও। দেশে বিদেশে আমরা প্রত্যেকরে সালামতে রাখিও। বেমার আজার যা আছে তামাম থাকি আমরারে শিফা এনায়েত করিও। শয়তান ও ইনসানর ধুকা ধান্দা তনে আমরারে, আমরার আওলাদরে হেফাজত করিও। আয় আল্লাহ, আমরা গরিব অকলর গুরবতিরে দূর করি দেও। মানষর দুয়ারে দুয়ারে ফকির ফকরার লাখান আল্লাহু করিম কইয়া আমরারে, আমরার বউ ফুয়া ফুড়িন্তরে ফিরাই লইও না। ই মজলিসো যেরা হাজিরা দিছইন, আমরা যেরা দোয়াত শরিক অইছি, আমরার জান মাল ইজ্জতর হেফাজত রাখিও। وصلى الله تعالى على خير خلقه محمد وآله وصحبه أجمعين. آمين، آمين. لا إله. السلام عليكم.